남해 보리암은 경상남도 남해군 상주면 상주리 금산에 위치한 사찰이며 대한불교 조계종 제23교구 본사 쌍계사의 말사이다. 643년에 처음 지어졌으며 원효대사가 산의 이름을 보강산이라 하여 보강사를 세웠다. 그 후 이성계가 보리암에 방문하여 기도하였으며 현종 때 보강사에서 보리암으로 이름을 바꾸면서 지금의 보리암에 이르게 되었다. 이성계가 아직 장군이던 시절 이곳에서 기도를 하고 왕이 되었다는 전설이 유명하다. 그래서 절 아래에 이성계 기도처로 전해져 오는 명승지가 따로 있다. 영상 좋았음 좋아요, 구독, 알림 설정 부탁드려요. 영상 제작에 힘이 됩니다. 시청해주셔서 감사합니다. 베이딩.